อุตีเนาะ พระคิลานุปัฏฐากนี่นะ ขอบคุณตุ๊ปี้โอมโตยนะ ก็เปิ้นก็มี ว.2 ว.8 วอหากั๋นอ่ะ ตุ๊ลุงก็มีวอ เนาะ เอา แล้วก็ขอบคุณแม่สายทองเนาะ ธัญญาแก้ว อันนี้ตั๋วแทนปี้น้องห้วยกานเนาะ แม่สายทองนี่ก็เปิ้นก็จะไปกิ๋นไปตานตวยกั๋นว่านะ แม่เรือนแสนตอ แม่เรือนนี่ก็ฟังกู้ต๋นกู้องค์เนาะ เปิ้นก็ฟังแล้วก็โทรมาว่า โอ้ย แม่บ่ได้ไปก็บ่เป๋นหยังนะแม่เนาะ อยู่เฮือนนั่นน่ะ ฟังเปิ้นถ่ายทอดอ่ะ เปิ้นทีมงานตางวัดฝายหิน ตุ๊ปี้หนุ่มเขาเปิ้นจะมาถ่ายทอดหื้อฟังเนาะ ได้ยินตางภาพและเสียงตวยนะ แม่หล้าบ้านแม่หาง วปป เวียงป่าเป้าเนาะ แม่หล้าเนาะ นะ แล้วก็แม่แก้ว โขงเป๊า หมู่ 11 ตวยเนาะ อันนี้ก็เปิ้นโทรมาเจ๊านี่นะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ขอประกาศข่าวกั๋นเนาะ ศรัทธาเนาะ ประกาศเกี่ยวกับก๋านมรณภาพของพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์นะ ซึ่งก็เปิ้นก็หน่อเนื้อเจื้อไขปี้น้องตางเวียงป่าเป้านี่แหละนะ ตุ๊ลุงเกยไปกับท่านพระครูอภิวัฒนวิกรม นั่งรถกั๋นไป จะไปวัดสันกู่ทองตี้ครูบาศรีหมื่นเนาะ ก็ผ่านไปเนี่ย เปิ้นก็บอกว่า ตุ๊ลุง อันเนี้ยวัดท่านเจ้า บ้านท่านเจ้าคุณพระบาทเนี่ยนะ บ้านขันหอมเหมือนกั๋นเนาะ บ้านขันหอม บ้านสาเจริญปู้นนะ โอ้ วัด บ้าน บ่ใจ้ไปวัดปู้นนะ ก๋ายบ้านปู้นไปเนาะ นะ ก็ก๋านบำเพ็ญกุศลอุทิศถวายในพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ ชวลิต จารุวัณโณ เปรียญธรรม 4 ประโยคเนาะ อดีตนั้นเปิ้นเป๋นรองเจ้าคณะจังหวัดละปูน แล้วก็อดีตเจ้าคณะอำเภอป่าซาง อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวงนะ เปิ้นก็ก๋ำหนดก๋านตั้งแต่เวลา ระหว่างวันตี้ 4 เถิง 10 กรกฎาเนาะ 4 เถิง 10 กรกฎา พ.ศ. 2566 ณ วัดพระพุทธบาทตากผ้าพระอารามหลวง ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูนเนาะ นะ ซึ่งก็ในวันตี้ 4 เถิง 9 กรกฎาเนี่ยก็พิธีบำเพ็ญกุศลอุทิศถวาย เวลา 7 โมงนี่เปิ้นก็จะมีก๋านทำบุญตักบาตรอุทิศถวายนะ ในพระเดชพระคุณพระพุทธบาทพิทักษ์ เวลา 19.30 น. คือทุ่มเกิ่งเมาะเอียกะ ก็จะมีก๋านมีพิธีบำเพ็ญกุศล แสดงพระธรรมเทศนา และก็สวดพระอภิธรรมทุกคืนเนาะ ทุกคืนนะ แล้วก็ในวันตี้ 10 นะ ซึ่งเป๋นวันปิดศพเนาะ วันทำบุญสัตตมวาร วันสุดท้าย วันปิดศพนะ ก็วันตี้ 10 กรกฎา พิธีบำเพ็ญกุศลสัตตมวาร เวลา 7 โมงก็ทำบุญตักบาตรอุทิศถวายพระพุทธบาทพิทักษ์ เวลา 9 โมง 30 หรือว่า 9 โมงเกิ่งนี่ก็มีพระธรรมเทศนานิพพานสูตร โอ้ เปิ้นเตสน์นิพพานสูตรเนาะ ธรรมนิพพานสูตร แล้วก็พระสงฆ์พิธีสวดพระพุทธมนต์นะ ธรรมนิยามสูตรเนาะ ในวันตี้ 10 นะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นงานบำเพ็ญกุศลศพอาจ๋ารย์เจ้าคุณพระพุทธบาทพิทักษ์เนาะ ตุ๊ลุงนี่ก็เกยไปพำนักพักจ๋ำวัสสาตี้หั้น ในเมตตาธรรม ต้านหลวงป้อต้านเจ้าคุณเปิ้นอู้บ่นักนะ เปิ้นอู้หน้อย แต่หนักแน่นเนาะ ศรัทธา มีเมตตาธรรมสูง บ่ติดตายหมายจ้าใผ เปิ้นมีอันก๋านตี้ว่าโผดแผ่เมตตาลูกศิษย์ลูกหา ตุ๊ลุงก็ได้ไปเปิงใบบุญเปิ้นอยู่ตี้หั้นนะ จ๋ำวัสสาตี้หั้นเนาะ แล้วก็เปิ้นละสังขารไปในวันตี้ 2 กรกฎานะ 2 แล้วก็เวลาตี 5 แล้วก็อายุเปิ้นได้ 65 แล้วก็พรรษาก็ 45 ศรัทธานะ อาจ๋ารย์เจ้าคุณเนาะ ศรัทธาปี้น้องตางเวียงป่าเป้า จะมาก็มาเนาะนะ หน่อเนื้อเจื้อไขเนาะ ปี้น้องตางเวียงป่าเป้า อาจ๋ารย์พระครู อาจ๋ารย์เจ้าคุณนี่เปิ้นมาตั้งเมื่อเป๋นสมัยเป๋นเณรแล้วนะ เปิ้นว่า โอ้ อันมาศึกษาฮ่ำเฮน แล้วก็ตี้เป๋นสหายธรรมตวยกั๋นเนี่ย มีหลายตุ๊นเนาะ ตี้เปิ้นได้มาศึกษาฮ่ำเฮนในใบบุญของครูบาเจ้าพรหมา พรหมจักโก แล้วเปิ้นก็สึกหาลาเพศกั๋นไปจะหลายว่ะนะ ไปเป๋นครูกา เป๋นหมอกานะ ว่าไปเป๋นใหญ่เป๋นโตตังนอกตังปาง ไปสร้างโลกตังนอกเอ้ยเนาะ แล้วก็ละอาจ๋ารย์เจ้าคุณไว้อยู่กับครูบา อาจ๋ารย์เจ้าคุณก็อยู่กับครูบาพรหมมา พรหมจักโกเนาะ ตุ๊ลุงก็หันเปิ้นแต่เมินละ แล้วก็หลังจากครูบาเจ้าพรหมมา พรหมจักโกเปิ้นละสังขารไปนะ ก็ในเมตตาธรรมอาจ๋ารย์ต้านพระครูเวฬุวัณพิทักษ์ หรือว่าอาจ๋ารย์เขินคำก็แตนมาได้หลายวัสสาเนาะ แตนมาได้หลายวัสสา อาจ๋ารย์เขินเปิ้นได้ละสังขารไปเนาะ หลังจากตี้แตนเป๋นเจ้าอาวาสตวย และเป๋นเจ้าคณะอำเภอตวยนะ เป๋นเจ้าอาวาสวัดพระพุทธบาทตากผ้า เปิ้นละสังขารไปก็ต้านอาจ๋ารย์ชวลิตเนี่ยกะ ต้านเจ้าคุณพระพุทธบาทพิทักษ์ ก็ได้ดำรงต๋ำแหน่งเป๋นเจ้าอาวาสวัดพระพุทธบาทตากผ้า แล้วก็เป๋นเจ้าคณะอำเภอตวยนะ แล้วก่ำลังจะได้ฮับต๋ำแหน่งรองเจ้าคณะจังหวัดนะ ศรัทธาญาติโยม บุญเปิ้นบ่เถิงสักกำนะ ยังบ่ได้แต่งตั้งสักกำ แต่ว่าฮู้กั๋นในวงในหมดแล้ว ฮู้กั๋นในวงในว่า เปิ้นจะได้เป๋นรองเจ้าคณะจังหวัดละปูนนะ โอ้ย วันนั้นนี่ ศรัทธาญาติโยม วันตี้ 4 นะ ตี้เปิ้นสรงน้ำศพนั่นนะ ต้านมาหมดอะ ครูบาอาจ๋ารย์นะ ในจังหวัดละปูนนี่มาเฮกู้ตี้ ก็ต่างไปก็มานะ กรุงเทพฯ ก็มา รองผู้ว่าราชก๋านกำเนี่ยก็นี่มาหมดอะ ศรัทธา ตุ๊เจ้าเป๋นแถวนี่นะ ลุ่น บ่มีตี้นั่ง ศรัทธาชุดขาวนั้นบ่มีตี้นั่งอะ โอ้โห คนนักแต๊นักว่าเนาะ ศรัทธา มารดน้ำศพ มาสรงน้ำศพวันนั้นนะ โอ้ อันนี้ก็เป๋นบุญเปิ้นเนาะ แล้วก็ในวันเสาร์นะ วันเสาร์คือวันตี้ 8 นะ แต่ตุ๊ลุงได้ออกรายก๋านต๋อนเจ๊าอยู่เนาะ แล้วก็ตุ๊ลุงได้ฮับเมตต๋าจากอาจ๋ารย์ต้านพระเลขา ต้านพระครูเลขาเนาะ พระครูกัลยาณปริยัติกิจ เลขาเจ้าคณะอำเภอ แล้วก็เป๋นเจ้าคณะตำบล แล้วก็รองเจ้าอาวาสวัด ผู้ช่วยเจ้าอาวาสวัดพระพุทธบาทตากผ้า เปิ้นก็โทรศัพท์มาเนาะ ว่า เอ้า ขอนิมนต์ตุ๊ลุงมาจ้วยกั๋นหน่อยอะ ตุ๊ลุงก็จะได้ไปวันเสาร์เนาะ วันเสาร์ก็วันค่ำ แต่เมื่อแลงนี่นะ แต่คืนรายก๋านเนาะ เมื่อแลงวันเสาร์นะ คืนรายก๋านนะ คงจะได้ไปนอนปูนสองคืนน่ะนะ ไปนอนโหม่งเก่า มีอะก้า โหม่งเก่าอะ ก่อนนี่ไปนอนกุฏิหลังน้อย เดี๋ยวนี้ตุ๊ใหม่ก็ได้เข้าแล้วก้าเนาะ นอนศาลาก็ได้นะ จะได้ไปนอนจ้วยงานเปิ้น วันตี้ 8 ตี้ 9 วันตี้ 10 ก็ปิ๊กมาละเนาะ คือวันตี้ 8 นั่นก็วันเสาร์ วันตี้ 10 นั่นก็วันติ๊ด วันตี้ 8 นั่นก็วันเสาร์ วันตี้ 9 วันติ๊ด วันตี้ 10 เนี่ย วันปิดศพเนี่ย วันสุบจับเป๋นวันจันทร์พอดีเนาะ ศรัทธาเนาะ ฉะนั้นละแวกใก้เคียงนี่ก็เปิ้นก็ไปกั๋นตึงวันตึงวันนี่ก็เปิ้นก็มีฟัง สวดพระอภิธรรม เตสน์น้ำเตสน์ธรรมกั๋นตึงวันน่ะ กู้คืนน่ะ เปิ้นมากั๋นเป๋นต๋ำบุญต๋ำบุญว่าแม่หลวง มาต๋ำบุญนั้น ต๋ำบุญนั้น มากำสองต๋ำบุญ อันนี้มาเป๋นหลักอยู่แล้ว และตี้เปิ้นไปเป๋นพิเศษนะ ก็ไปกั๋นเป๋นลำรถลำรถนะ แล้วก็มีเตสน์น้ำเตสน์ธรรมกู้คืนกู้คืนเนาะ ศรัทธาญาติโยมตังหลาย เป๋นวัดพระอารามหลวงตวยเนาะ และอาจ๋ารย์เจ้าคุณเปิ้นก็มีเมตต๋านะ ไปงานวัดนั้นมีนี่มีเปิ้นก็ไป ช่วงระยะหลังๆ ได้ยินข่าวว่าเปิ้นขอพักนี่นะ ขอพักว่าเปิ้นบ่ใค่สำราญสักเต้าใดเนาะ เปิ้นเกยอู้กับตุ๊เจ้าว่าอันเปิ้นเป๋นโรคหัวใจ๋ เวลาเปิ้นหลับเนี่ย ใช่ว่าหลับตื่นเนี่ยก็ไปเลยเนาะ นะ เปิ้นว่าอี้นะ แล้วเปิ้นก็ไปเต๊อะ เนี่ย ศรัทธาญาติโยมนะ วันตี้ 10 เนี่ย เปิ้นจะทำบุญสัตตมวารเนาะ ทำบุญปิดศพนะ ว่าจะไปเปิดโฮงตาน ว่าจะไปฮับสัง ฮับสังชุดละ 1,000 เนาะ ถ้าฮับเป๋นเจ้าภาพผ้าไตร ผ้าไตรก็ชุดละ 500 เนาะ จะไปเปิดโฮงตานก็เจิญกั๋นได้นะ ในวันตี้ ตั้งแต่วันนี้ไปนะ ไปออกโฮงตานกั๋นตึงวันก็ได้เนาะ ศรัทธาเนาะ เอาแล้ว ศรัทธาญาติโยมเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะเอาทำบุญเก้าวัดกำนะ บ่ได้ว่าเมินแล้วเนาะ ทำบุญเก้าวัดนะ เดี๋ยวนี้เปิ้นก็ไปทำบุญเก้าวัดกั๋นหลายตี้หลายตาง ไปเป๋นครอบครัว ไปเป๋นกลุ่ม ไปเป๋นคณะก็มีนะ สำเร็จก็ไปกั๋นรถตู้กั๋นไอ้นั่นเนาะ เจิญโฮมทำบุญเก้าวัดเปื้อความเป๋นสิริมงคลน่ะ มีเก้าวัดดังต่อไปนี้ หนึ่ง วัดความกึ๊ดนี่ ว่ากึ๊ดดีหรือกึ๊ดฮ้าย ใจ๋ของเฮาเนี่ยนะ วัดความกึ๊ดของเฮาเนี่ย กึ๊ดดีหรือว่ากึ๊ดฮ้ายนะ สอง เฮามาวัดความดีนะ เฮาเกยทำ เกยมีดีก่อ เพราะว่าเฮาเกยมีดีหรือไม่นั้นก็บ่ฮู้ เอาทำคุณงามความดีมาเนาะ ทำคุณงามความดี คือเปื้อสังคม เปื้อตนเอง เปื้ออนาคตะ สาม วัดความดัน นี่ ความดันเฮาสูงหรือว่าเฮาต่ำ ความดันนี่สำคัญเนาะ ศรัทธาเนาะ ตุ๊ลุงก็ได้กิ๋นตึงวันนะ ยามันเนี่ย ยาความดันนี่นะ ข้อตี้สี่ เปิ้นว่าวัดความจ๋ำอะนะ ว่าเฮาจ๋ำ ความจ๋ำเฮายังดีหรือไม่ ซ้ำเติมนี่ตุ๊ลุงก็ขี้ลืมเหมือนกั๋นนะ ลืมก็อัน แว่นต๋ากาอยู่หน้าผาก เซาะหาหิมต๋าย ลืม ก็หน้าผากอะนะ อันนี้มันขี้ลืมเนาะ ศรัทธา วัดว่าความจ๋ำของเฮาเนี่ย มันมีความจ๋ำดีหรือบ่ดีนี่นะ ต่อไปข้อตี้ห้านะลุงเนาะ เปิ้นว่าวัดหัวใจ๋ว่ะ นี่ หัวใจ๋เฮาเต้นเร็วหรือว่าเต้นจ๊า เนี่ย คลื่นหัวใจ๋อะ วัดผ่อแล้วมันเต้นเร็วหรือว่าเต้นจ๊านะ เกี่ยวกับหัวใจ๋เฮาเนี่ยสำคัญเนี่ย ประมุขของร่างก๋ายนะ หัวใจ๋นะ ข้อตี้หก วัดสายต๋าเนาะ ว่าสายต๋าของเฮาเนี่ยมันยาวหรือว่ามันสั้น สายต๋ายาวหรือว่าสั้น ตุ๊ลุงนี่กั๋นมีแว่นนี่นะ อ่านหนังสือบ่ได้เนาะ ก่อนนี่ว่าคนเฒ่าอะ แหมหน่อยสูคนเฒ่าฮู้ก็ฮู้แต๊เนาะ เจ็ด วัดสังขารเนาะ สังขารว่ามันตึงหรือมันหย่อนยานนี่นะ ก็เฒ่ามานี่ก็ร่างก๋ายมันก็ไปต๋ามวัยอะเนาะ ร่างก๋ายมันก็เหี่ยวย่นไป เป๋นธรรมดา ข้อตี้แปดลุง วัดสันดาน สันดานนี่ มันจะว่ากำหยาบเนาะ เปิ้นว่าเป๋นกำกลางๆ นี่นะ ถ้าสันดานดีก็เป๋นว่าตางดี สันดานตี้บ่ดีก็คือตางบ่ดีอะนะ วัดสันดานว่ามันดีหรือชั่วเนี่ย มันมีตึงตางดีตึงตางชั่วนะ ข้อตี้เก้าสุดท้ายลุง วัดหัวใจ๋เนาะ ว่ามันต่ำก็ว่ามันสูง นี่ หัวใจ๋เฮานี่นะ มันต่ำก็ว่ามันสูง ผู้ใดหากเข้าได้ครบทั้งเก้าวัดนะ ผู้นั้นย่อมเจริญรุ่งเรืองแน่นอน นี่ อันนี้ทำบุญเก้าวัดนะลุงเนาะ วัดหัวจิตหัวใจ๋ของเฮา ศรัทธาญาติโยมตังหลาย คนเฮามนุษย์นี่ เวลาว่าจิตใจ๋เฮาสูง จิตเฮาดี ก็ไปตางดีนะ จิตใจ๋เฮาตี้ไปตางบ่ดี มันก็ไปตางบ่ดีเนาะ ศรัทธาเนาะ เลยบอกกล่าวหื้อศรัทธาได้ฟังกั๋น ก็จะไปลืมเนาะ ศรัทธา ในวันตี้ 15 เนาะ ย้ำกำ เพราะวันเสาร์แลงอี้ตุ๊ลุงบ่ได้มาเนาะ ฮับทราบกั๋นต๋ามนี้เนาะ คืนเวลาก่อน ตุ๊ลุงก็จะไปนอนวัดพระบาทตากผ้าปู้นนะ ไปจ้วยก๋านจ้วยงานอาจ๋ารย์เจ้าคุณเนาะ วันตี้ 15 นะ ก็ไปปะกั๋นวะตี้อันหล่อเตนวสาตี้วัดตุงโป่งเนาะ ครูบาอาจ๋ารย์เปิ้นก็เปิดโอกาสหื้อศรัทธาจะไปปู๋จาแผ่นดวงแผ่นเตนธรรมจักรก็ไปปู๋จาได้ หรือว่าเฮาไปบ่ได้ หรือว่าเฮาบ่ได้ปู๋จาก็ไปปู๋จาหน้างานปู้นก็ได้นะ ใผจะไปเปิดโฮงตานกานี่ ใผจะไปฮับเป๋นเจ้าภาพอันนั้นนี่ก็เจิญกั๋นได้เนาะ แล้วเปิ้นจะถ่ายทอดสถานีโดยอาจ๋ารย์พระครูอภิวัฒนวิกรมว่า ใผจะไปซอให้นะ เปิดหื้อเวทีตั้งแต่ 9 โมงไปวะนะ เอาแม่สายพิณมาซอมาจ้อยนี่นะเนาะ เอาหลากหลายตี้เปิ้นจางเขาหำกำเคอก็ไปเนาะ เอาเต็มตี้ อาจ๋ารย์พระครูว่าเปิดเวทีหื้อนะ ตั้งแต่ 9 โมงเถิงปู้นนะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็หันว่าสมควรแก่กาลเวลา ต่อจากตุ๊ลุงนี่ก็ฟังรายก๋านเนาะ ในเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อต้านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำเนาะ วันพฤหัสเนี่ย วันพัดเนี่ยเปิ้นก็จะมากลางคืนนะ ศรัทธา ก็ตุ๊ลุงก็ติดต๋ามฟังเปิ้นตลอดนะ อยากจะเปิดสายเปลี่ยนบรรยากาศแล้ว เอา 089 โอ้ หลุดไปแล้ว เอามาเข้าใหม่เนาะ เข้ามาใหม่เนาะ 70 เนี่ย หลวงตากฤษก็หา 089 955 6506 อันนี้ราย 089 955 6506 เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงหลาน โอ้ ป้อบุญธรรมนะเนาะ โอ้ เหมือนแต่เหมือนว่าเนาะ หายชัด ก็คอมก็ฮู้ คนก็ฮู้นะกะ เดี๋ยวนี้ก็ปอยังแควนนะ 80% ก็ยังกิ๋นยาอยู่อั้นน่ะนะ ยาก็ตึงละตึงได้แต๊ โอ้ ได้กิ๋นตลอดอะ ยาก็ โอ้ ส่วนอาหารเสริมพ่องอะกะเนาะ อันนี้ ยาหยังตี้กิ๋นเดี๋ยวนี้ ความดันกะ ความดันไขมันเนี่ยกะ แต่เบาหวานแต๊บ่มีเก่า โอ้ อ๋อ มีสองอย่างเนาะ วันตี้ 25 เนี่ยเปิ้นนัดกั๋นแล้วเนี่ย หมออะ วันตี้ 25 ก็ไปบ่ไก๋ ไปเดียนโฮงยาดอยหล่อเนี่ยบ่ได้หรอ ข้ามถนนไปนั่นกะ อ๋อ ไก๋อยู่เนาะ ไก๋อยู่ ไก๋อยู่ แต่คนมันนักอะกะ ไก๋อยู่ คนมันหลายเนี่ย กิ๋นไปเต๊อะ กิ๋นยาไปเต๊อะ เออ อะกะ ซึ่งว่าคนบ้านว่าอันตุ๊เจ้าไว้เนาะ เออ นั่นกะ โอ้ ก็มันมาคำตุ๊ลุงเนี่ย มันยังบ่กั๋วเป๋นบาปไว้เนาะ มันตุ๊เจ้ามาเนี่ยเนาะ แต่ตุ๊ ครับ มันเป๋นธรรมดา อ้าว ขอบคุณป้อบุญธรรมเน่อ ครับ คิดถึงอยู่เน่อ โอ้ ปะกั๋น ไหว้สาครับ สาธุ ก็เนาะ โรคภัยไข้เจ็บนี่เป๋นธรรมดาเน่อ เจริญปอน สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า แม่จั๋นนะ เจ้า เจ้า แม่จั๋นป่างิ้วเนาะ วันพูก วันพูกเมื่อเจ๊านี่บ่ได้มาเนาะ มาวันเสาร์เนาะ เออ มาวันเสาร์กับวันพูกนี่ตุ๊ปี้เก่งเน่อ เพราะว่าอาจ๋ารย์พระครูเปิ้นเอามาขันสองหัวหาง ตุ๊ลุงได้ไปสองหัวหาง ก็ยังแควนหน่อยเฮ้ย เจ้า ยังแควนหน่อย กูตือมันเหมาสามเจ้าอะ เจ้า แล้ววันพูกนี่ตุ๊เจ้าปุ้น อำเภอสารภีกะเนาะ เจ้า เปิ้นจะมาเข้ารายการ วันศุกร์ตุ๊ลุงได้เข้าละเนาะ ยินดีแม่จั๋นเนาะ ยินดีเน่อ เจ้า เจ้า สาธุ สาธุ 0899556506 เจริญปอน นมัสการเจ้าตุ๊ลุง โห ยายพรฟังสถานีไหน ฮะ ฟังตี้ไหนเนี่ย 104 โห เปิ้นถ่ายทอดกะ อ๋อ ร้องวัวแดง ยินดีเน่อ ยายพรเน่อ เป๋นอาจ๋ารย์วิศวัตเนี่ย เปิ้นถ่ายทอดตวยเน่อ ไปตางองคลุงในเมืองก็ฟังก็อยู่เน่อ เจริญปอนเน่อ ขอบคุณอาจ๋ารย์วิศวัต ฮะ เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน อ๋อ แม่บุญปันอะ เจ้า เออ ฮะ แม่บุญปันอะ เจ้า เออ อยู่มีหลายคนนำเหรอ แม่บุญปันสบเตี๊ยะเนาะ เจ้า เออ ไปเออ วันนั้นน่ะ ไปเออ ไปกะ เออ ดีอ่ะ ดีอ่ะ ตุ้งโป่งว่ะเนาะ เจ้า ไปกะ เออ ขอบคุณแม่บุญปันเน่อ สบเตี๊ยะ เจ้า สบเตี๊ยะจอมตอง เอ้า ยินดีหลายๆ อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลพร สิทธิอ่ะ บ้านห้องละปูนเน่อ อ๋อ ติดต๋ามตุ๊ลุงอยู่เน่อ ได้ยินเสียงตุ๊ลุงก็ดีใจ๋แล้วเจ้า โอ้ ขอบคุณแม่สุแก้ว ฟังคืนในวัดไฟหินนะ เออ วัดห้วยตองสักกั๋นเนาะ ห้วยตองสักกั๋นเจ้า เนาะ ชัดเจนดีนะตุ๊ลุง โอ้ ยินดีกับแม่สุแก้วหลายๆ เน่อ เจ้า โอ้ ดูแลสุขภาพ ขอสุขภาพสมบูรณ์แข็งแรงเน่อ ขอบคุณหลายๆ เจ้า สาธุ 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 สาธุเจ้า เอิ้นไปตางแม่หล้าปอทันปู้นเน่อ แม่หล้าปอทันมาอยู่ก้า วันตี้ 15 เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง เออ แม่หลวงสายฝนเนาะ เจ้า โรคภัยไข้เจ็บ ตุ๊ลุงไปเน่อ โอ้ มันเข้าไปออกไปนะ เออ แล้วความดันต้องพักผ่อนเยอะๆ เออ แม่นน่ะ แม่นน่ะ เจ้า เออ โอ้ เป็นห่วงเน่อ โอ้ ขอบคุณหลายๆ นะแม่หลวงเน่อ เจ้า สาธุ เออ ไหว้สาเจ้า แม่หลวงสายฝน จันทร์กุลนะ อันนี้เปิ้นอยู่หนองผาขาวเน่อ หลายปี๋เนี่ย เจริญปอน ติดแล้ว เจริญปอน 0899556506 เจริญปอน ติดแล้วนะ โอ้ เสียโอกาส อ้าว ขออนุญาตเน่อ เจริญปอน สายใหม่เข้ามาแล้ว ฮัลโหล เจ้า ไหว้สาเจ้า แม่หยัง แม่หยัง แม่นวลเจ้า ฝั่งก๋ำแปงหิน ตำบลเสด็จเจ้า เออ ก๋ำแปงหินเนาะ เจ้า โอ้ ก๋ำแปงหินเทพเสด็จ ฟังอยู่จะอ้างเนาะ แล้วบ่โทรบ่ได้เจ้า อ๋อ ยินดีอ่ะ ยินดีอ่ะเนาะ ฟังกั๋นไปน่ะเนาะ เจ้า ยินดีหลายๆ แม่นวลเน่อ เจ้า ก๋ำแปงหินเทพเสด็จเน่อ พระเทพเปิ้นเสด็จไปดู เปิ้นเลยใส่ตำบลเทพเสด็จ เจริญปอน ไหว้สาเจ้า เออ แม่หยังก่อ ฟังอยู่เน่อ แม่อุ้ย แม่หล้า แม่หยังก่อ ม่แสงล่า โอ้ วังเจริญเจ้า แสงล่า วังเจริญ วังเจริญ ตำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปางเนาะเจ้า อ๋อ อำเภอวังเหนือปู๊นเนาะ เจ้า ฟังอยู่เนี่ย ต๋อนแรกนะ ฮะ เจ้า ฟังเนี่ย ตุ๊ลุงอู้ต๋อนแรกน่ะ โอ้ ฟังแต่เมื่อต๋อนแรกมาแล้วกะ เจ้า ห้องโลงเนี่ย เออ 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 เจ้า ฟังกั๋นไปกั๋น เออ เจ้า ฟังยองฮู้เริง เออ เจ้ามา ฟังยองฮู้เริง เออ เจ้า อันยองกับลื้อเนี่ยมันเป๋นปี้น้องกั๋นน่ะ ยองก็คล้ายๆ ขมุน่ะ ขมุไปมันอย่าง ขมุเนี่ยเปิ้นมีขึ้นมีลงนะ เปิ้นลึงไปอะ ติดต่อมีบ่ต่อมาตอม ติดตายอันตรายนะมึงไป เจริญปอน เจ้า ไหว้สาเจ้า ฟังลุงอยู่เน่อ เออ อุ้ยสาวคุ้มตะวันเนาะ ได้ยินเสียงตุ๊ลุงก็ใจ๋ดีแล้ว คุ้มตะวัน ฮักษาสุขภาพเน่อ จัดฮักษาละตึงวันนี่นะ น้ำปู๋นี่กิ๋นบ่ได้กะฮะ แม่ก็กิ๋นความดัน เออ น่ะ อดเอาเน่อ อดเอา กิ๋นยาไป คนเฒ่ามานี่มันดีอะ มันตึงฮู้มีฮู้หมอเหรอ 40 ปี๋อะ ยินดีอะเน่อ สาธุดู กิ๋นมา 40 ปี๋แล้ว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง แม่น้ำลัดนะแม่สาย เออ แม่น้ำลัดเนาะ ยินดีเน่อ แม่ดวงดี เออ เจ้า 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 ขอบคุณหลายๆ ดวงดีนะ โทรมาตึงวัน เออ สาธุ สาธุ ปี้น้องจอมตองเนาะ 089-955-6506 มาแถมสายนะ สุดท้ายก็หา เจริญปอน เจริญปอน ติดแล้วเหรอ ฮัลโหล โอ้ เสียดายโอกาส อ้าว สายใหม่เข้ามา 770 เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่หยัง แม่บัวคำตาจ้าง โอ้ แม่บัวคำตาจ้างเนาะ เจ้า เอาฟังชัดเจนนี่เน่อตุ๊ลุง เออ เวียงหนองหล่อง เจ้า ก็ฟังมาตั้งแต่เช้าแล้วเน่อ โอ้ ดีอะ ดีอะ ขอบคุณแม่บัวคำนักๆ เน่อ เจ้า แต่ว่าแต่เจ้า แม่บัวคำตาจ้าง เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยังเนี่ย เสียงใสดีเหรอ เสียงชัดเจน แม่เอ่ยวังมนเจ้า วังเหนือเจ้า โอ้ แม่เอ่ยวังมนเนาะ เจ้า เมื่อนั้นได้โทรหาตุ๊ลุงเจ้า อำเภอวังเหนือเนาะ เจ้า เออ ให้ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ฮักษาสุขภาพนะเจ้า ยินดีนะแม่เน่อ เออ เจ้า สาธุ ไหว้สาเจ้า เออ อ่ะ แถมสายนี่ดูเปิ้น 880 เจริญปอน โอ้ ถูกคนบ้านบอกขอฟังอยู่เน่อ เออ 881 นะ โอ้ ปอสมควรนะ ครับ โอ้ ฟังอยู่ตลกขบขันดี ก็สมควร สมควรอย่างยิ่ง ก๋ำลังใจ๋นี่ หื้อก๋ำลังใจ๋คือสีขาวทุกคน อยู่สบาย สบายชิวๆ เออ สบายชิวๆ เนาะ ครับ เออ ไหว้สาครับ โอ้ ขอบคุณปอสมควรเน่อ สมควรอย่างยิ่งแล้ว ครับ สาธุ ตุ๊ลุงขอหยุดตี้ก๋านฮับสายก่อนเน่อ เพราะว่าก็เดี๋ยวมันจะล้ำเวลาปะเนาะ ขอขอบคุณวันนี้ก็ถือว่าแตนวันเสาร์หน้านี่เน่อ วันนี้นะ วันละวันเสาร์วันพุธนี่ หางตุ๊ลุงนี่ใผจะแตนหมดเน่อ นะ เดี๋ยวนี้ตุ๊ลุงแตนเปิ้นนะเนาะ ชดเชยวันเสาร์ วันเสาร์บ่ได้เข้า เพราะว่าจะไปนอนวัดพระบาท ก็มีปอบุญธรรมสังคำฟั่นเน่อ โป่งหนอง แม่จันป่าเงี้ยว ยายพรร้องวัวแดง แม่บุญปันฮะ บ้านศพเตี้ย แม่สุขแก้วศรีลาพรเนาะ แม่หลวงสายฝนจันทร์กุณนะจากหนองผาขาว แม่นวลก๋ำแปงหินจากตำบลเทพเสด็จเนาะ แม่แสงหล่าวังเจริญ วังเหนือปู๊นเน่อนะ วังเหนือก็ปู๊นลำปางเนาะ แม่อุ้ยสาวคุ้มตะวันน่ะ แม่ดวงดีบ้านน้ำลัด แม่บัวคำแบบบ้านตาจ้างเน่อ แม่เอ่ยวังมนวังเหนือ นี่ แล้วก็สุดท้าย พ่อสมควร สมควรอย่างยิ่งนะ บุคคล ได้ 18 สายก็พอดีแล้วเนาะ ศรัทธาเนาะ ขอบคุณกู้เสงกู้สายเน่อ ตี้เปิ้นได้โทรกั๋นมา ขอบุญบารมีปกปักฮักษา ปี้น้องศรัทธาญาติโยมอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเน่อ หิมาก้าขึ้น อย่าเจ็บอย่าจนเนาะ ความสุขกายสบายใจ๋ จุ่งมาเกิดแด่ท่านตังหลายตวยนะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง